కొండల మథన్ ఓ చిన్న కుగ్రామం. ఆ బారికే అందమాన గోదావరి జలపాతం వన్నె తీసుకొచ్చింది. ఎత్తు నుంచి దుముకుతున్న ఆ జలపాతం చూడ్డానికి 2 కట్లు చాలవు. బారివాడు సాదాసీదాగా బ్రతికేవారు, కాని వాత మనసులో మాత్రం ఓ భయం పెట్టుకుని బ్రతికేవారు. ఆ జలపాతం శాపగ్రస్తమని వాత నమ్మకం. రావి అనే కుర్రాడు ఈంలో ఉండేవారు. చాలా చురుకుగా కొత్త విషయాలు తెలుసుకోవాలని ఆశతో ఉండేవారు. తాతయ్య దగ్గర జలపాతం మహిమల గురించి ఎన్నో కబులు వినేవారు. కాని భారీ వాద భయం అతనికి అర్పమయ్యేది. ఆ జలపాతం దగ్గరికి ఎవరూ వెళ్దకూడదు, అదో రహస్య ప్రదేశం అని అందరూ అనుకునేవారు. కాని రవి మాత్రం నిజం తెలుసుకోవాలని నిశ్చయించుకున్నారు. ఒకరోజు సాయంత్రం రవి తన స్నేహితులు రాము, సీతలతో తన మనసులో మాట పంచుకున్నారు. మొదటి వారు భయపడ్డారు. చిన్నప్పటి నుంచి విన్న కథలు గుర్తుకొచ్చి వణికిపోయారు. కాని రవి ఉత్సాహానికి పట్టుదలకు ముందులాయ్ ఆ రాత్రే జలపాతం దగ్గరికి వెళ్లడానికి ఒప్పుకున్నారు. చీకటి రాత్రి అది. ఆకాశంలో మైతాలు చందమామను కప్పేశాయి. భయం, ఉత్సాహం కలగలిసిన మనసులతో ఆ ముగ్గురు స్నేహితులు ఎదురు దారి బయటికి వచ్చారు. చెట్లపై నుంచి రాలే సెమన శబ్దం, దూరం నుంచి వినిపించే జలపాతపు హోరు చుట్టూ నిశ్శబ్దం. జలపాతం దగ్గరికి వెళ్లే కొద్దీ ఆ శబ్దం గట్టిగా వినిపించసాగింది. చల్లటి గాలి వేస్తూ జలపాతం నుంచి వచ్చే నీటి తుంపర్లు వాళ్ళ ముంగాలకు తాకాయి. వింతైన శక్తితో ఆ ప్రదేశం ఉక్కిరిబిక్కిరి అయిపోయింది. వాడ వీపులో వణుకు మొదలైంది. జలపాతం దగ్గరికి వెళ్దిన వారుడు ఎవరు తిరిగి రారని, అదో శాపమని పెద్దవానుడు చెప్పే మాటలు గుర్తుకొచ్చాయి. వాడ అడుగులు తడ్బడ్డాయి. కాని రావి ధైర్యం చెప్పారు. ఇంత దూరం వచ్చాక వెనక్కి వెళ్ళడం ఎందుకు అన్నారు. నీటి శబ్దం మధ్యలో అతని గొంతు వినిపించలేదు. వాడ భయం అర్థం అయ్యేది, కాని రాస కంటే కుతూహలం ఎక్కువైంది. చివరికి వాడు జలపాతం అంచుకు చేరుకున్నారు. జలపాతం నుంచి వచ్చే పొగ వల్ల ముందుకు ఏమీ కనిపించడం లేదు. నీటి శబ్దం చెవులు చిల్లులు పెట్టేలా ఉంది. వారు ఉత్కంపగా భయంగా చుట్టూ చూశారు. రావి నీటి తెర వెనుక దాగి ఉన్న ఓ సన్నటి దారిని చూపించారు. జారే రాడు, తడి మొక్కలతో ఆ దారి ప్రమాదకరంగా ఉంది. ఒక్క అడుగు తప్పన చాలు కింద లోయలో పడి చావడానికి. అయినా జలపాతం దిగువకు చేరుకోవడానికి అదకట్టే దారి. అప్పటి బిబట్టి ఒకరినొకరు గట్టిగా పట్టుకుని ముందుకు సాగాలి అని నిశ్చయించుకున్నారు. లోతన శ్వాస తీసుకుని రవి ముందుకు అడుగు వేశాడు. భయం ప్రమాదకరమని అతనికి తెలుసు. తన కోసం మాత్రమే కాదు, తన స్నేహితుల కోసం కూడా ఉండాలి అనుకున్నాడు. ఆ దారి చాలా ప్రమాదకరంగా ఉంది. నీటి శబ్దం చెవులు పగిలేలా ఉంది. నీటి తుంపర్ల వల్ల ఆపిరి కూడా సరిగ్గా తీసుకోలేకపోతున్నారు. కాని వారు ఒకరినొకరు గట్టిగా పట్టుకుని వాళ్ళ ధైర్యం పట్టుదలతో ముందుకు సాగారు. ఎంత సమయం గడిచిందో తెలియదు. చివరికి వారు జలపాతం దిగువకు చేరుకున్నారు. నీటి ప్రవాహం వల్ల వచ్చే గాలికి వాడ బట్టలు తడిసిపోయాయి. తల్నుంచి కాడ్డ వరకు తడిసిపోయిన ఆశ్చర్యంతో చుట్టూ చూశారు. జలపాతం వెనుక ప్రపంచం స్వర్గలోకంగా ఉంది. చల్లటి గాలి, దట్టమైన చెట్లతో ఆ ప్రదేశం కనువిందు చేస్తోంది. అప్పుడు రావికి వింతైన విషయం కనిపించింది. జలపాతం నీటి తెర వెనుక ఓ గుహ దాగి ఉంది. జలపాతం రహస్యాలు బయటపెట్టడానికి ఆ గుహ తమని పిలుస్తోందని వాళ్లకు అనిపించింది. మన్నరి ధైర్యం తెచ్చుకుని గుండెలు గుబ్బేలున ఎగిరిపోతున్నా ముందుకు అడుగు వేశారు. ఆ చీకటిగా తడిగా ఉంది. తడి మట్టి, తడి రాళ్ళ వాసంతో గాలి నిండిపోయింది. రావి ముందు నడుస్తుంటే రాము, సీత అతని వెనకే నడుస్తున్నారు. గుహలో చీకటికి కంటుడు అలవాటు అయ్యేసరికి వాడు ఆశ్చర్యంతో నోళ్లు తెరిచారు. గోళ్ళు 1000 నక్షత్రాలులా మెరుస్తున్నాయి. దగ్గరికి వెళ్ది చూస్తే గోడని నీలం రంగులో మెరిసే రాడులతో నిండి ఉన్నాయి. ఆ దృశ్యం చూసి వాడు ఒక్కరి బిక్కిరి అయ్యారు. జలపాతం నుంచి వచ్చే వెలుతురులో ఆ నీలం రాడు మెరుస్తూ అద్భుతంగా ఉన్నాయి. ప్రపంచానికి దూరంగా దాగి ఉన్న ఓ నీటిని వాళ్ళు కనుగొన్నారు. రావి జాగ్రత్తగా ఓ రాయిని తీసుకున్నారు. ఆ రాయి చల్లగా అతని చేతికి తగిలింది. ఆ దృశ్యం అతను జీవితాంతం మర్చిపోలేడు. ఆ అందాలను చూస్తూ వాడు కాసేపు అక్కడే గడిపారు. వాడ గుసుగుసులు తప్ప వేరే శబ్దం వినిపించడం లేదు. వాళ్ళు చాలా గొప్ప విషయం కనుగొన్నాని వాళ్ళకి అరకమైంది. తెల్లవారుజాము అయ్యేసరికి వాడు తిరుగు ప్రయాణం మొదలు పెట్టారు. వారు హృదయాలు ఆనందం కిత్తెతో నిండిపోయాయి. ఈరు చేరుకుని తాము చూసినది అంత చెప్పారు. మొదటి వారం మాడులు నమ్మని ఎరివాడు ఆ నీలం రాడ్లు చూసి నోరు తెరిచారు. తరతరాలుగా వారు నమ్ముకుంటున్న భయం పోయింది. గోదావరి జలపాతం మీద గౌరవం, అభిమానం పెరిగాయి.
ఆ జలపాతం శాపం కాదు, ప్రకృతి అందాలకు ప్రతీక అని వారు గ్రహించారు. ఆ రోజు నుంచి భారీ వాన్రు గోదావరి జలపాతాన్ని శాపంగా భావించలేదు. భయం వెన్నుక అందమున నిజం దాగి ఉంటుందని వారు తెలుసుకున్నారు. ధైర్యం అంటే భయం లేకపోవడం కాదు, భయాన్ని జయించడం అని అర్థం చేసుకున్నారు. ఆ విజయంలోనే నిజమైన అద్భుతం దాగి ఉంది.